អគ្គមេបញ្ជាការកងទ័ពអ៊ុយក្រែនបានទទួលស្គាល់ថាស្ថានភាពនៅជួរមុខគឺកាន់តែអាក្រក់ទៅអាក្រក់ទៅហើយគណៈកងទ័ពរុស្ស៊ីបើកការវាយលុកកាន់តែខ្លាំងឡើងខ្លាំងឡើងលោក Alexander Zhizhkiy បានបញ្ជាក់ថាកងកម្លាំងអ៊ុយក្រែនបានដកខ្លួនចេញពីទីតាំងនៅក្នុងតំបន់ Donetsk នៃភាគខាងកើតហើយគណៈទីហ៊ានរុស្ស៊ីកំពុងតែព្យាយាមវាយសម្រុកឲ្យបានមុនពេលអាមេរិកបញ្ជូនអាវុធមកដល់ខ្សែត្រៀមជួរមុខក្រោយកញ្ចប់ចំនួនយោធាចំនួន 61,000 លានដុល្លារត្រូវបានអនុម័តសម្រាប់អ៊ុយក្រែននៅក្នុងពេលថ្មីនេះលោកអាដាមសេនីអេលិចសេនឌឺបានលើកឡើងថាបច្ចុប្បន្នការប្រយុទ្ធគ្នាកំពុងតែផ្ទុះឡើងនៅជុំវិញតំបន់ខាស៊ូយ៉ាដែលរុស្ស៊ីកំពុងតែព្យាយាមវាយលុកចូលបន្ទាប់ពីដណ្ដើមបានទីក្រុងអាឌីវការួចហើយថាឥឡូវកងពលតូចរបស់អ៊ុយក្រែនបានសម្រាកកំពុងតែត្រូវបានបញ្ជូនទៅក្នុងតំបន់ទាំងនោះដើម្បីជំនួសអង្គភាពដែលត្រូវទទួលរងការបាត់បង់ទាំងទាហាននិងសម្ភារៈសឹករីឯក្រសួងការពារជាតិរុស្ស៊ីកាលពីថ្ងៃអាទិត្យបានរាយការណ៍ថាកងទ័ពរបស់ខ្លួនបានវាយដណ្ដើមយកភូមិមួយដែលមានឈ្មោះថា Novobakhmutska ប្រហែលជា10គីឡូម៉ែត្រពីភាគខាងជើងនៅក្នុងតំបន់អាវីវកាបានមួយទីតាំងទៀតហើយនៅពេលនេះបើរឿងឃើញសត្វពីងពីងនៅភពព្រះអង្គាហើយលើនេះក្រុមនៅវិទ្យាសាស្ត្រមកពីភ្នាក់ងារយុគសម័យអវកាសអឺរ៉ុបដែលហៅកាត់ថា ESA បានចេញមុខពន្យល់អំពីការពិតនៅពីក្រោយអាថ៌កំបាំងដែលថិតនៅលើភពក្រហមមួយនេះហើយក្រុមនៅវិទ្យាសាស្ត្រមកពីភ្នាក់ងារមួយនេះបានបំភ្លឺបែបនេះថាចំណុចអុចខ្មៅខ្មៅដូចរៀងសត្វពីងពីងដែលថតបាននៅលើភពព្រះអង្គានេះគឺបង្កឡើងនៅពេលពន្លឺព្រះអាទិត្យអំឡុងនិកតិករដូវចាំងមុខទៅលើស្រទាប់កាបូនឌីអុកស៊ីតដែលបណ្ដាលឲ្យទឹកកាបូនឌីអុកស៊ីតនៅផ្នែកខាងក្រោមនៃស្រទាប់នោះប្រែទៅជាឧស្ម័នដែលបន្ទាប់មកវាបានធ្វើឲ្យផ្ទាំងទឹកកកប្រេះតែម្ដងអ្នកវិទ្យាសាស្ត្ររបស់ទីភ្នាក់ងារ ESA បានបញ្យល់បន្ថែមថាឧស្ម័នដែលកំពុងតែលេចចេញមកផ្ទុកទៅដោយធូលីខ្មៅខ្មៅបាញ់តាមស្នាមប្រេះនៃផ្ទាំងទឹកកកទើបបង្កើតបានជាចំណុចអុចខ្មៅខ្មៅនៅលើផ្ទៃចន្លោះពី45ម៉ែត្រទៅ1គីឡូម៉ែត្រជាហេតុធ្វើឲ្យដំណើរការបំរែបំរួលនេះមើលទៅដូចជាសញ្ញាប្រាប់ឲ្យដឹងថាមានសត្វពីងពីងអាចកំពុងតែលាក់ខ្លួននៅខាងក្រោមអញ្ចឹងភ្នាក់ងារ ESA បានបញ្ជាក់ថាចំណុចខ្មៅខ្មៅដូចពីងពីងទាំងនេះត្រូវបានថតនៅជាយក្រុងនៅក្នុងតំបន់មួយដែលឲ្យឈ្មោះថាInkha City ដែលស្ថិតនៅក្នុងតំបន់ពូខាងត្បូងនៃភពក្រហមសូមបញ្ជាក់ថាយានអវកាស Mariner 9របស់អង្គការ NASA បានរកឃើញទីក្រុង Inkha City នៅក្នុងឆ្នាំ1972ក្តៅគ្រប់កន្លែងលោកអើយតំបន់ខ្លះនៅអាស៊ីខាងត្បូងនិងអាស៊ីអាគ្នេយ៍កម្ដៅកើនឡើងកាន់តែខ្លាំងរហូតដល់45អង្សាសេក៏មានដែរកាលពីថ្ងៃអាទិត្យដែលជាហេតុធ្វើអាជ្ញាធរជូនដំណឹងឲ្យប្រជាពលរដ្ឋទាំងតំបន់នេះមានការប្រុងប្រយ័ត្នអំពីបញ្ហាសុខភាពគណៈប្រជាពលរដ្ឋខ្លះបានភៀសខ្លួនទៅកាន់សួនកំសាន្តនិងផ្សារទំនើបដែលមានម៉ាស៊ីនត្រជាក់ដោយសារតែទ្រាំទ្រនឹងកម្ដៅក្នុងផ្ទះលែងបាននៅហ្វីលីពីនកាលពីថ្ងៃអាទិត្យបានប្រកាសឲ្យសាលារដ្ឋទាំងអស់ផ្អាកការបង្រៀនរយៈពេល2ថ្ងៃបន្ទាប់ពីអាកាសធាតុបានឡើងកម្ដៅរហូតដល់45អង្សាសេនៅក្នុងតំបន់មួយចំនួននៅថៃមានមនុស្សយ៉ាងតិច30នាក់បានស្លាប់រួចទៅហើយដោយសារតែអាកាសធាតុក្ដៅខ្លាំងពេកហើយបានប្រកាសអាសន្នអំពីស្ថានភាពធ្ងន់ធ្ងរបន្ទាប់ពីសីតុណ្ហភាពនៅក្នុងខេត្តភាគខាងជើងមួយមានការឡើងកម្ដៅលើស 44.1 អង្សាសេទៅទៀតកាលពីថ្ងៃសៅរ៍ហើយនៅក្នុងប្រទេសកម្ពុជាមីយ៉ាន់ម៉ាវៀតណាមឥណ្ឌានិងបង់ក្លាដេសទីភ្នាក់ងារព្យាករណ៍អាកាសធាតុក៏បានប្រកាសផងដែរថាសីតុណ្ហភាពអាចឡើងលើសពី40អង្សាទៅទៀតនៅក្នុងរយៈពេលប៉ុន្មានថ្ងៃខាងមុខនេះគណៈប្រជាពលរដ្ឋកំពុងតែស៊ូទ្រាំនឹងកម្ដៅដែលក្តៅខ្លាំងស្ទើរតែខ្លោចទៅហើយនោះនៅក្នុងប្រទេសមីយ៉ាន់ម៉ាមានការព្យាករណ៍ថាអាកាសធាតុអាចឡើងលើស 43 អង្សានៅក្នុងទីក្រុងមែនដាឡេនៅសប្តាហ៍នេះហើយនៅកម្ពុជាក៏មានការព្យាករណ៍ថាអាកាសធាតុក្តៅអាចកើនឡើងទៅដល់43អង្សាសេដែរនៅក្នុងតំបន់ខ្លះសម្រាប់នៅវៀតណាមអាកាសធាតុអាចឡើងរហូតដល់41អង្សាសេនៅភាគខាងជើងហើយនៅភាគខាងត្បូងប្រទេសនេះកម្រិតទឹកសមុទ្រអាចហូរចូលទន្លេក៏កាន់តែធ្ងន់ធ្ងរទៅធ្ងន់ធ្ងរទៅផងដែរដោយសារតែអាកាសធាតុក្តៅនិងភាពហួតហែងអូសបន្លាយរយៈពេលយូរនៅក្នុងឆ្នាំនេះរីឯនៅឥណ្ឌាអាកាសធាតុអាចនឹងបន្តឡើងកម្ដៅរហូតដល់44អង្សាសេនៅក្នុងរដ្ឋមួយចំនួនដល់ថ្នាក់ពលរដ្ឋចុះត្រាំទឹកទន្លេទៅហើយនៅពេលនេះហើយតែដល់ពេលក្របនុយក្លេអាមិនទុកអោបមើលនោះទេគឺប្រកាសជាបាញ់ហើយ
นี่คือจิการเลือกลางระบบศาสตราจารย์จอนขปูมือรูประบบรูซีกันนักมีการสืบสตงมาเตะบังไฮท่าโปรารูซีพิจารณาสลายโลกประเทศนี้ตะบันไดวันลาดเมียปูตินเป็นแบดงหายปูเกตแทนแตงบันบริจาคทนทิ้งตัวคลุ้นดับใบจูยูเทโรซีฟื้นสังเกตในขนมประเทศอิหร่านเตียนพองนี่บอยงตามการเจนไซด์ในพลังงานสารปอร์มิโรซีออทีลูกเซจีการากันโนได้เกี่ยวประเทศเกตยุในกรมประชาสัมพันธ์ที่กุนโยบายการบริเตนังการปิจิรบอโรซีบานเลือกล้างในขนมสมรองสมได้ดามแบบนี้ถ้าบ่าวัยวัยในแต่บรรโตเติมบกแบบนี้ที่กรมอุสกุลขมีนวัยกราปิปราวดจงกรอยระบอกลุนหลายสมได้ระบอศาสตราจารย์จอนปูรุ่มนี้ตุ่มโนจีสมดาวดอกกับกุดกุ้งอาบรมบลูคังเลยจะเอาอิหร่านได้กลมปงแต่บรรโตอัศรสารมาตุ้มไปจีอย่างน่าขดอยบายงตามการสืบสตงมาเตะทเวลางได้ประปอนสับสายโรซีบานบางห้างถาเมียนแต่ปอร์โรซีดอกมวยพิโรยปนนอกก่อนตัวไอปลาปลาอาบุญนุยเคลียประชังตีกรองกิ้วปนแต่บ้านในเยี่ยมปีจุ่มลู่ได้กำปองแต่บรรทอนนุยแกรนเวงคือปอร์โรซีพิจารณาสลายหนึ่งก่อนตัวลูกประเทศเนเธอร์แลนด์ในบัลลาดเมียปูตินเป็นแบบนงในขนมการสืบสตงมาเตะคางเลือบานบางห้างถาเมียนปอร์โรซีเชียงหกสมวยพิโรยบานเลือกลางถาปุ่กกอดบานเตรียมคลุรวยหายดำใบดอกจุ่มนุยดอกเตี้ยในจูมุกหายเมียนสายสะเพริยบานในเย่ท่าปูกวาดบานบริจาคทุนทินต่อครูรวยหายนับใบเลือกตึกจัดดอกติฮิโรซีหนึ่งเจ็ดสามสะเพริยบานเลือกล่างถ่าปูกวาดบานดอกจิตซอมเพริยเซมเซโดยจิตสำเร็จบนเปียเจดามกาสติฟตงมาเตนี่หักใบโดยจิตตรำตรึงเจสแดงกลายหัดกาบะเบาสงบสงัดเตวินกาปิดไงปนมาซาลมันนี่ลูกประเทศเนเธอร์แลนด์วลาดิเมียร์ปูตินบานจ่อเตตีกรองเดอร์เบนเนี่ยจ้องเพียงคางตะบงประเทศฮิโรซีสำหรับแต่เมียนปูรอดมุกจอมร่มหนึ่งสมเอาทอดรูปจมูกลูกอย่างเกาะเกาะแต่มาดองเฮ้ยนนนานนนาก็ปรัชนาจองบ้านหายในขนมปีทีทมแพร่เยื่อกมปูลกมปูลสุดท้ายปีพบลูกตายแต่แปะเครื่องอลังการเฟื่องปีเป๊ยดำใบเลือกมุกเลือกมรบอกปูกีหายดูชนะสู้หมดดังถาตาประตีนาคลาได้มีทบกดมีดมไหลบมพอดจราจริงกีในขนมบัญชีสำหรับชนะปีปอนมาไปบุญได้บานเจนไซได้เกฮัตตมปัวเวิร์ดพ็อปชูเลชันรีวิวในขนมเปรย์ทำไมบานบางไฮชูโมประตีกมปูลแจงล็อบได้มีไปจราจริงกีบมพอดด้วยขางกล่อมนี่ตีมวยกีโรซีพอลัดปิ๊กบานแฟนสมวยเลียนประบุนแฟนปีเมื่อใบปอนประบุนรอยดอกกระรัดตีปีคือบุนสวานาพอลัดปิ๊กบานมาเผยบุนเลียนประปีแฟนประเมินปีปอนประบุนรอยหกสับประปีกระรัดตีใบคือกาณาดาพอลัดปิ๊กบานดอกประมวยเลียนปีแฟนบุนเมินประบุนปอนปีรอยดอกประใบกระรัดตีบุนคือสาธารณรัฐประชาธิปไตยกองโกพลัดปิกบานประบุนเลียนประบุนแฟนประใบป้อนประบุนรอยกันสับประใบกระดักตีพรำคือแอฟริกาตะบงพลัดปิกบานประบุนเลียนประมวยแฟนประมวยเมินปีรอยสามสับใบกระดักตีประมวยคือองโกลาพลัดปิกบานประใบเลียนประปีแฟนประมวยเมินใบป้อนใบรอยประบุนกระดักตีประปีคือซิมบับเวพลัดปิกบานบุนเลียนบุนแฟนประมวยเมินมวยป้อนบุนรอยหาสับกระดักตีประบายคือนัมเบอร์บีปลัดปิดบานปีเลียนประเมินบุญปอนปีรอยมาภัยประปีกระดักตีประบุญคือเลโซโตปลัดปิดบานประปีแสนปีเมินประปีปอนประปีรอยสามสับประปีกระดักหายตีดับคือซิราลีโอนปลัดปิดบานประมุ่ยแสนประใบเมินประใบปอนประบุญรอยเจ็ดสับกระดักอียาลูกอิบราฮิมไรซีประเทศเนเธอร์แลนด์ในอิรังบานกลุ่มริมกลุ่มติดอิสราเอลเอาเรื่องลีปิแพนได้หายปรสันบาประเทศนี้เฮียนแต่วีประหาอิรังมาดองเตียนนู่ลูกประเทศเนเธอร์แลนด์ในอิบราฮิมไรซีบานอันเชื่อจะรอประเทศปากีสถานกาปิดไงจันสำหรับดำเนินแต่สนักการยาเปิลใบถึงไงลูกบานลึกล่างอัมพีพิบตันตั้งในขนมเปิลทำไมเราเวียงอิสราเอลนั่งอิรังอัมลองการวิธีมวยในขนมคาดพุ่นยับกาปิดไงอังกี้ได้อัมลองเป็นนู่ลูกบานมีประสาแบบนิธาประสันบาร์บอฟไฟแอนด์ฟูคอมาดองเตี้ยนหายบานวีประหาดได้ปิดเซตระบอไอรองจิตทำไมนู้สถานะเพียประกอบจิตหนึ่งแปรปรูหายมันจะบาดเตถ่าตาระบอมวยนี้หนึ่งมีนเลือลูกเตี้ยหรือก็อย่างนั้นนู้นี่มันเมนจิตเลือกตีมวยเต้ได้ไอรองประมินกมติกอิสราเอลอาริลีปิพุพันได้กันล้องหมกก็มีการประมินสระเดียงนี้ได้สมบัติจะถ่ากลายมีการวีประหาตามเพลย์หรือสถานกองโซระบอไอรองเนเซรีระหดบรรดาไอมันไตรจอนปุระบอไอรองจำนวนประปีเนี่ยมันมองชีวิตนู้รอดอิสลามมวยนี้บานสมรุ่ยโกดาเลออิสราเอลหายบานเป็นเชียร์ตรงนั้นใบมีเสือรอบโรยกรอบสาวจะเลออิสราเอลวิ่งกาปิดไงติดดอกใบไข่เมซาหายกลายมกมันอยู่บนหมันอิสราเอลกับบานบากาวีประหาซองสักวิ่งปันแต่เอร้องสมรัยมันตอบต่อหนูหลายประกาวีประหานู้มันทว่าเอร้องค่อยขัดเอาไว้ทุนหนูตี
สมชุบยศข้อต่อติดเตอร์ตัวตัวเตียนสุดชาวเรียงรอทั้งไงอาจฝ่ายการจุ่มงูมหาริกรอบแผ่บ้านก็มาอายุบุญชนะมาแน่ในขนมประเทศจันทร์ตระบานกิจเฟอร์รูวินิชัยได้โรคเครื่องท่าเมียนจุ่มงูมหาริกรอบแผ่ได้กรุเป็นสนมถาโมกปีตุตูเตียนสุดชายรอทั้งไงลูกเย่ว่างได้ประกันจวบในจุ่มเนื้อปีดามนังอสุดบารานุบานลือถาสุดชายอายปงเริงประปอนพิบซ้ำระบอกโกมาจุ่มรุ่นยามินการลุล่ออย่างชาประฮะนังบังการจุ่มดองอาหารลืออมปีกุลสมบัติอย่างในชนะลูกเย่ตายแต่เอาเจ้าปลอระบอกก่อนอายุบุญชนะยามสุดชายจีรอทั้งไงได้สังคมถานังปงเริงสกปรีระบอกใจก่อนอายบานละอ่อประซาประตูใบชีอย่างหนาได้สังคมระบอกลูกเย่ว่างใบจีบานพลาประตูจิตสับในตะการเดือดวิ่งได้สาแต่ใจหรือบอกก็จับพัดดาวมีนอารมณ์มันสู้ขนมกระเปี๊ยะหนึ่งบัดบ้องจำลองอาหารหนึ่งสระตุ่มกุญยางคลังลูกดอมมันตีเป็ดกรูเป็ดบานรั่วเครื่องถ่าใจหรือบอกก็มีนจุ่มงูมหาริกระเปี๊ยะดมหน้ากาดมบงได้สาแต่วัตมีนบัตรีได้มีนชิมัวท้าจามันเนลตาได้จีฮัทวาลุกยิงวางมีนกาพเนียป้าหนึ่งสมานมันดอถ่าอาไว้ได้กอดแตงแต่กระทาจีอาหารดอมมีประโยชน์ใบจีบังกอกรูธนะดอใจหรือบอกก็ยางโดยเฉพาะกรณีนี้จีเมรินดาตื่นถ่าจุ่มเนื้อได้ถาสุดชายมีนสกปรีบลอจึงสุดฉันคือจีการยุลขอดแตงซองตีมวยบ่ตามขบวนเป็ดบังหายท่าดมไหลอาหารุปธรรมในสุดชายคือเตี้ยจึงสุดฉันช่างง่ายนะรายจนาสมปอนโปรตีนในสุดชายคือกระนังปีบะสำหรับบริกายมนุษย์ขนมการมเลียฮะกันนักสุดได้จำอันรุ่ยคือมีรายจนาสมปอนโปรตีนหนึ่งตุ้นหายวิการติงีสรุปสำหรับเรียงกายสรุปยกอัฐประโยชน์ตีปีฮันในเพยในการบ่มโพลาฮะปีการตุตุเตียนสุดชายคือปุ๊บได้ซาแต่สมมตินี่ล่ะได้จีบแบตเตอรี่บังกอจึงงือตูตื้อได้มีดนึกน้องสดชัยหายการชะลอแบตเตอรี่นี้อาจน้อมไม่มีการโพลาฮะทุนทงโง่หรือก็กลุ้นทนะเจี๊ยบปีเซจจมปูโกมา